హలో ఫ్రెండ్స్, వెల్కమ్ టు మల్టీడాబ్. ఈ వీడియోలో మనం సింప్లిఫికేషన్ ప్రాబ్లమ్స్ అయితే సాల్వ్ చేద్దాము. ఇది ప్రాబ్లం నెంబర్ 19లో ఉన్నాము. దట్ ఈస్ 36 ఇంటూ 1.75 ప్లస్ 24 ఇంటూ 3.25 ఉంది కదా. సో మనకి బాడ్ మాస్ ప్రిన్సిపల్ని యూజ్ చేసి సాల్వ్ చేయాలి. బాడ్ మాస్లో మనకి వీళ్ళు ఇచ్చిన ప్రాబ్లంలో బాడ్ మాస్లో B4 బ్రాకెట్ కదా, సో ఇందులో బ్రాకెట్ లేదు. ఓవర్ హాఫ్, ఇందులో హాఫ్ కూడా లేదు. డివిజన్, సో అబ్జర్వ్ చేయండి, ఇక్కడ డివిజన్ కూడా లేదు. ఇది మల్టిప్లికేషన్, సో ఇక్కడ మనకి మల్టిప్లికేషన్ అయితే ఉంది. సో ఫస్ట్ మల్టిప్లికేషన్ చేయాలి, తర్వాత అడిషన్ అయితే ఉంది. ఏ ఫర్ అడిషన్, సో ఇక్కడ అడిషన్ కూడా ఉంది. సో మనము అడిషన్ని సెకండ్ చేయాలి, మల్టిప్లికేషన్ ఫస్ట్ చేసుకోవాలి. సో మనకి మల్టిప్లికేషన్ అంటే ఇక్కడ ఇవి రెండు మల్టిప్లికేషన్స్ ఉన్నాయి. సో మనం స్టార్ట్ చేద్దాం. నేను ఇక్కడ 36 ఇంటూ ఇది 1.75 కదా, 175 అని రాసేసుకుంటా. పాయింట్ తర్వాత 2 డిజిట్స్ ఉన్నాయి, సో డివైడెడ్ బై 1 పక్కన 2 zeros పెట్టుకోవాలి. బై 100 చేస్తున్నాం. ఇలా ఎందుకంటే పాయింట్ని రిమూవ్ చేయడం కోసం. సో పాయింట్ తర్వాత 2 zeros ఉన్నాయి కాబట్టి ఇక్కడ 1 తర్వాత 2 zeros పెట్టేసుకుంటే పాయింట్ రిమూవ్ అయిపోతుంది. ఇది ఒక టర్మ్. ప్లస్ ఇక్కడ చూడండి 24 ఇంటూ 3.25 కదా, 325 రాసేసుకుంటా. ఈ పాయింట్ తర్వాత 2 డిజిట్స్ ఉన్నాయి కాబట్టి డివైడెడ్ బై 1 పక్కన 2 zeros పెట్టేస్తే ఇంకా ఇది సేమ్, ఇది సేమ్ అనమాట. ఇప్పుడు ముందు మనము అడిషన్ అనేది తర్వాత చేయాలి, ఫస్ట్ మల్టిప్లికేషన్ చేయమంటున్నాడు. సో ఇక్కడ మన క్యాన్సిలేషన్ అయ్యే టర్మ్స్ ఉన్నాయేమో చెక్ చేసుకోవాలి. ఫస్ట్ మనకి 5 టేబుల్లో చెక్ చేసుకుందాం. 5 2s are 10, ఇంకొకటి 0 ఉంటుంది. 5 3s are 15, రైట్. 17 నుంచి 15 తీసేస్తే ఎంత వస్తుంది మనకి? 2 వస్తుంది. 2 ఇంకా పక్కన 5 కూడా ఉంది, అంటే 25 రిమైనింగ్. సో 25 అంటే మనకి 5 టేబుల్లో 25 ఎప్పుడు వస్తుంది? 5 times, దట్ ఈస్ 35. నెక్స్ట్ మళ్ళీ నేను 2 టేబుల్లో చేస్తాను. 2 1s are 2, హియర్ ఇది 0. లేదు అంటే మీరు ఇలా 4 టేబుల్లో కూడా చేసుకోవచ్చు. 4 5s are 20, రైట్. ఇక్కడ 5 వస్తుంది. 4 9 times పోతుంది. 4 9s are 36. నెక్స్ట్ ఈ 5 35 ఉంది. సో బోత్ ఆర్ 5 టేబుల్లో క్యాన్సిలేషన్ అవుతాయి. 5 1s are 5 7s, రైట్. మనకి 9 ఇంటూ 7 ఇక్కడ మిగిలింది. ఇది ఫస్ట్ టర్మ్. ఇక్కడ చెక్ చేద్దాం. 5 2s are అండ్ 0. 5 6s are 30, ఇంకా 25 ఉందంటే 5 times పోతుంది. నెక్స్ట్ 4 టేబుల్లో చూద్దామా. 4 5s are 20, 4 6s are 24. నెక్స్ట్ ఇక్కడ 5 ఉంది, 65 ఉంది. 5 టేబుల్లో 5 1s are 5, ఇక్కడ 5 1s are 5, 15 అంటే 5 3 times పోతాయి. సో 13 ఇంటూ 6 అయితే ఉంది. సో 13 ఇంటూ 6. ఇప్పుడు మనకి 9 7s are ఎంత? 63 ప్లస్ 13 6s are, రాయండి ఇక్కడ 78 వచ్చింది. సో ఇవి 2 యాడ్ చేయాలి మనం. ఎలా చేస్తాము? ఫస్ట్ డిజిట్ 8, ఫస్ట్ డిజిట్ 3, అంటే 8 + 3 11, ఒక 1 క్యారీ ఉంది ఇక్కడ. నెక్స్ట్ సెకండ్ డిజిట్లో చూద్దాం. 7 + 1 8, 8కి ఈ సెకండ్ డిజిట్లో ఉన్న 6 కదా, 8కి 6 యాడ్ చేస్తే 14. ఓకేనా, 141 ఈజ్ ఆన్సర్. నెక్స్ట్ ఈజ్ ప్రాబ్లం నెంబర్ 20. సో మనకి ఇదనమాట ఇచ్చిన ప్రాబ్లము. మనకి బాడ్ మాస్ ప్రిన్సిపల్ ప్రకారంగా ఫస్ట్ బ్రాకెట్కి ప్రిఫరెన్స్ ఇవ్వాలి. సో మనకి ఇక్కడ బ్రాకెట్స్ అయితే 2 ఉన్నాయి. బ్రాకెట్స్ తర్వాతనే మల్టిప్లికేషన్ చేయాలి. ఫస్ట్ బ్రాకెట్, తర్వాత ఇందులో మల్టిప్లికేషన్ ఉంది కాబట్టి మల్టిప్లికేషన్ సెకండ్ చేయాలి. బ్రాకెట్లో ఉన్న టర్మ్ మొత్తం సాల్వ్ చేద్దాం. ఫస్ట్ 560/32 ఇలానే ఉంచేద్దాము. ఇది నెక్స్ట్ ఇది ఏంటి? 720/48 అనమాట ఇది. సో ఇప్పుడు మనం ఎలాగో ఇంటూ ఉంది కాబట్టి ఇలా క్రాస్గా కూడా ఏమంటారు క్యాన్సిలేషన్ చేసుకోవచ్చు, ఇంటూ కాబట్టి. ఇప్పుడు 4 టేబుల్లో చెక్ చేద్దాం. 4 1s are 4, లేదంటే 8 టేబుల్లో పోతుంది. 8 6s are 48, 8 9s are 72, అండ్ ఇక్కడ ఒక 0 ఉంది. నెక్స్ట్ 6 టేబుల్లో 6 1s are 6, ఇక్కడ 6 1s are 6, 9లో 6 పోతే ఇంకొక 3 ఉంటుంది, పక్కన 0 30, అంటే 6 టేబుల్లో 30 ఎప్పుడు వస్తుంది? 5 times, 6 5s are 15. సో ఈ టర్మ్ మొత్తం 15 అయితే వచ్చింది. ఇక్కడ చూద్దాం, 4 టేబుల్లోనే చూస్తాం మళ్ళీ. 4 9s are 4 8 times పోతుంది. 4 8s are 32, ఇక్కడ 4 1s are 4 4s పక్కన 0 వస్తుంది. మనం
ఎయిట్ టేబుల్లో చెక్ చేసాం. 8 1 ద 8, 8 1 ద 8. 14 నుంచి 8 పోతే 6 ఉంటుంది, పక్కన 0 ఉంది. సో ఇది పాయింట్స్లో ఉందన్నమాట. సో ఏం చేసాము, 60 అంటే 8 8 ద 64, కానీ మనకు 60 అనేది దానికన్నా చిన్న నెంబర్ కాబట్టి 8 7 ద తీసుకోవాలి. 56, 8 7 ద 56. 60లోంచి 56 పోతే మనకు ఒక 4 ఉంటుంది. సో ఆ 4కి 8 టేబుల్లో ఉండదు కాబట్టి నేను ఒక పాయింట్ పెట్టేసుకొని తర్వాత 0 యాడ్ చేసుకున్నా, 40 అనమాట. అంటే 8 టేబుల్లో 40 అంటే 5 టైమ్స్. ఫస్ట్ టర్మ్ మనకి 17.5 వచ్చింది, సెకండ్ టైంకి 15 వచ్చింది. సో ఇవి 2 యాడ్ చేసేసుకుందామా. 17.5కి 15 యాడ్ చేస్తే ఇక్కడ 0.5 అలానే పెట్టుకుంటా. 7 + 5 అంటే 12, 1 1 1 అంటే 3, 32.5 ఈజ్ ఆన్సర్. సారీ గైస్, ఇది ఇంటూ కదా. సో 17.5 ఇంటూ 15 చేసేసుకోవాలి. 5 5 ద 25, 5 7 ద 37, 5 1 ద 5 + 3 8. ఇది 1 టైం కాబట్టి 5 7 1 2625 అయితే వచ్చింది. ఇది ఇంటూ 2625. అండ్ ఇక్కడ పాయింట్ ఇక్కడ 1 డిజిట్ ఆఫ్టర్ తర్వాత ముందు ఉంది కాబట్టి ఇక్కడ పెట్టేసినాం. నెక్స్ట్ ఈజ్ ప్రాబ్లం నెంబర్ 21. 456 divided by 24 into 38 minus 958 plus 364. సో మనకి బాడ్ మాస్ రాసుకోవాలి. ఇక్కడ ఫస్ట్ బ్రాకెట్ అయితే ఇందులో లేదు, ఆఫ్ కూడా లేదు. డివిజన్ ఉందా? ఎస్, ఇక్కడ ఒక డివిజన్ ఉంది. సో ఫస్ట్ డివిజన్ సాల్వ్ చేయాలి. డివిజన్ అంటే 456 డివైడెడ్ బై 24. సో మనకి ఇక్కడ ఇది ఈవెన్, ఇది ఈవెన్. సో నేను 4 టేబుల్తో అయినా 6 టేబుల్తో అయినా చేసేసుకోవచ్చు. నేను 6 టేబుల్స్తో చేస్తాను. 6 4 ద 24. 6 టేబుల్లో 45 ఉందా? 6 7 ద 42. అండ్ ఇక్కడ ఒక 45లోంచి 42 తీస్తే 3 మిగులుతుంది, పక్కన 636 ఉంది ఇక్కడ. అంటే 6 టేబుల్లో 36 అంటే 6 టైమ్స్. సో మనకి ఇక్కడ 4 టేబుల్లో 4 1 ద 4, 4 1 ద 4, 7లోంచి 4 పోతే 3 ఉంటుంది. అండ్ ఈ పక్కన 6, 36 అంటే 4 9. సో ఇది మొత్తం మనకి ఏమొచ్చిందంటే దీని ఆన్సర్ ఈస్ 19. తర్వాత ఇంటూ 38 మైనస్ 958 ప్లస్ 364 ఉంది. సో డివిజన్ కూడా కంప్లీట్ చేసిన. నెక్స్ట్ మల్టిప్లికేషన్ ఏముందో అది చేసుకోవాలి. మనకి ఇదైతే మల్టిప్లికేషన్ ఉంది. సో మనం 38 ఇంటూ 90ని మల్టిప్లై చేసేసుకోవాలి. 27 ప్లస్ 7 అంటే 27, 9 3 ద 27. 27కి 7 యాడ్ చేస్తే 34 వస్తుంది. 1 8 ద 1, 1 3 ద 3, 2, 8 + 4 is 12, 3 6 7. సో మనకి ఇది 722 ఉంది. ఇక్కడ ఒక 364 ఉంది, మైనస్ 958. సో తర్వాత ఏం, మల్టిప్లికేషన్ అయిపోయాక అడిషన్ చేయాలి కదా. సో అడిషన్ చేద్దాం. ఇది అయిపోయింది, ఇప్పుడు అడిషన్ చేయాలి. ఇవి రెండు టర్మ్ని యాడ్ చేయాలి. ఇక్కడ 722 అండ్ 364ని యాడ్ చేయండి. ఫస్ట్ 6 8 10, 1086. నెక్స్ట్ ఇది 1086. ఇక్కడ ఒక మైనస్ ఉంది 958. సో ఇందులో నుంచి 958 మైనస్ చేయాలి. 1 బారా తీస్తే ఇక్కడ 16 వస్తుంది, ఇక్కడ 7 అయిపోద్ది. సో 16లోంచి 8 పోతే 8, 7లోంచి 5 పోతే 2, 10లోంచి 9 పోతే 1. సో ఆన్సర్ ఈజ్ 128 అనమాట. సో ఇదంతా క్యాల్కులేషన్స్, ఇది యాక్చువల్. నెక్స్ట్ ప్రాబ్లం నెంబర్ 22లో ఉన్నాం. సో మనకి ఇదేమి ఇచ్చాడంటే 873.53 ప్లస్ 532.32 మైనస్ ఎక్స్ ఈజ్ ఈక్వల్ టు 535.1 ప్లస్ 232.95. ఇది మనకి ఇచ్చిన క్వశ్చన్. సో ఎక్స్ మైనస్ ఉంది కదా, దీన్ని ఇటు పంపించేస్తా. ఈ రెండు టర్మ్స్ని లెఫ్ట్ సైడ్ పంపిస్తా, ఈ ఎక్స్ని ఇటు పంపించేస్తాయి అట్ ఏ టైం. మైనస్ ఎక్స్ ఉంది కదా, దాన్ని ఇటు పంపిస్తా. ఇవి రెండు ప్లస్ టర్మ్సే కదా, ఇటు వస్తే మైనస్ అవుతాయి. అప్పుడు 535.1 ప్లస్ 232.95 ఇది మైనస్ అవుతుంది, ఇక్కడ ప్లస్ ఉంది. సో ఈక్వల్ టు ఎక్స్. ఇప్పుడు ఏం చేయాలంటే ఇవి రెండు ప్లస్ టర్మ్స్, ఇవి రెండు మైనస్ టర్మ్స్ కదా. సో ప్లస్ టర్మ్స్ని యాడ్ చేయాలి మనం ముందు.
యాడ్ చేసేద్దామా. 3 + 2 = 5, 5 + 3 = 8, 3కి 2 యాడ్ చేస్తే 5, 7కి 3 యాడ్ చేస్తే 10, 9 + 5 ఎంత 14, 1405.85 వచ్చింది. ఇది మైనస్. ఇప్పుడు ఇందులో నుంచి మైనస్ కామన్ తీసేస్తే మనకి ఇక్కడ ఏమవుతుంది, ఇవి రెండు ప్లస్ అయిపోతాయి. అప్పుడు ఈ 2ని కూడా యాడ్ చేసేసుకోవాలన్నమాట. 535.1, 232.95, 2 కూడా యాడ్ చేసేద్దామా. 5, 9 + 1 = 10, 5, 6, 7, 8 ఉంది. 3 + 3 = 6, 5 + 2 = 7, దట్ ఈస్ 768.05 = x. ఇప్పుడు ఇదేంటి మైనస్ ఉంది, సో ఇవి రెండింటిని మైనస్ చేసేసుకోవాలి ఇక్కడ మనం. 1405.85లోంచి 768.05ని మైనస్ చేస్తున్నాను. సో 5 - 5 = 0, 8 - 0 is nothing but 8. పాయింట్ అలాగే రాసేసుకోండి. సో ఇక్కడ 5 ఈజ్ ద స్మాల్ నెంబర్, 8 అనేది బిగ్ నెంబర్. 5తో కంపేర్ చేసుకుంటే 8 బిగ్ నెంబర్. సో 1 బారో తెచ్చుకుంటే ఇక్కడ 15 అవుతుంది. ఇక్కడ ఆల్రెడీ 10 ఉంది, సో 1 బారో వచ్చినప్పుడు ఇది 9 అవ్వాలి. ఓకేనా. కానీ ఇక్కడ 0కి వాల్యూ లేదు, కానీ 10 లాగా కన్సిడర్ చేసినామంటే అర్థం ఏంటి, ఆల్రెడీ 4 నుంచి 1 బారో తెచ్చుకున్నామంటే 4 నుంచి 1 ఇచ్చేస్తే మనకి ఇక్కడ 3 వస్తుంది అన్నమాట. ఓకే. ఇప్పుడు 15లోంచి 8 మైనస్ చేయండి, 7. నెక్స్ట్ 9 - 6 చేస్తే 3 వస్తుంది. ఇప్పుడు ఇది 13, 2 డిజిట్స్ని కన్సిడర్ చేద్దాం. 13లోంచి 7 పోతే 6 వస్తుంది. సో ఆన్సర్ ఈజ్ 637.80 ఈజ్ ఎక్స్ వాల్యూ. నెక్స్ట్ ప్రాబ్లం నెంబర్ 23కి వెళ్ళిపోదాం. (272 - 32 × 124). సో ఇదైతే మనకి ఇచ్చిన ప్రాబ్లం కదా. మనం ఫస్ట్ బాడ్ మ్యాథ్స్ అని ఇక్కడ రాసేసుకోవాలి. సో బాడ్ మ్యాథ్స్ ప్రకారంగా ఫస్ట్ ఏం చేయాలి, ఫస్ట్ ప్రిఫరెన్స్ బ్రాకెట్కి ఇవ్వాలి. సో మనకి ఇక్కడ ఒక బ్రాకెట్ ఉంది, ఇక్కడ ఒకటి ఉంది, మళ్ళీ వీటికి హోల్గా ఒక బ్రాకెట్ ఉంది, ఇవన్నీ బ్రాకెట్స్ ఉన్నాయి. సో బ్రాకెట్స్లో కూడా ఆర్డర్ మెయింటైన్ చేయాలి కదా. ఫస్ట్ మనం ఇది సాల్వ్ చేద్దాం. ఇందు లోపల ఉన్నాయని సాల్వ్ చేసేసుకోవాలి. 272లోంచి 32 మైనస్ చేయండి. 2 - 2 = 0, 7 - 3 = 4, 2 అలాగే రాస్తాం. ఇక్కడ మనకి 240 వచ్చింది. ఇంటూ ఇక్కడ 124 + 1 76ని యాడ్ చేయండి. యాడ్ చేస్తే 6 + 4 = 10, 7 + 2 9, 9కి 1 యాడ్ చేస్తే 10, ఇక్కడ 1 క్యారీ. సో ఇది 300 అయితే వచ్చింది. ఇది డివైడెడ్ బై. ఇప్పుడు ఈ బ్రాకెట్ని సపరేట్గా సాల్వ్ చేస్తాను నేను. ఇక్కడ మనకి ఆఫ్ అయితే లేదు, బ్రాకెట్ లోపల ఏముందో అంటే మనకి ఒక ఇంటూ ఉంది, ఒక మైనస్ ఉంది. సో డివిజన్ కాదు, మల్టిప్లికేషన్ తర్వాతనే సబ్స్ట్రాక్షన్ చేయమని చెప్తుంది బాడ్ మ్యాథ్స్. మల్టిప్లికేషన్ తర్వాత సబ్స్ట్రాక్షన్. సో ఫస్ట్ ఇది మల్టిప్లికేషన్ చేయాలన్నమాట. అప్పుడు 17 × 15 చేయండి. 255 ఇది మైనస్ 15. ఇప్పుడు మైనస్ చేసుకోవాలి. దీన్ని మళ్ళీ ఎలా రాసుకోవచ్చు, 240 × 300 అలానే ఉంచుతాను. ఇప్పుడైతే 255లో నుంచి ఈ 50ని మైనస్ చేయాలి. అప్పుడు 5 - 5 = 0, 5 - 1 = 4, 200 అలాగే 2. సో 240 వచ్చింది. ఒకసారి నేను ఇందాక ఎందుకు క్యాన్సిల్ చేయలేదంటే, ఎందుకు ఇంటూ చేయలేదంటే ఒకసారి అబ్జర్వ్ చేయండి. 240, 240 డైరెక్ట్ క్యాన్సిలేషన్ అయ్యే ఛాన్సెస్ ఉంటాయేమో అని నేను ముందే ఇంటూ చేయలేదు. సో ఆన్సర్ ఈజ్ 300. నెక్స్ట్ ప్రాబ్లం నెంబర్ ఈజ్ 24. ఇది మనకి ఇచ్చిన ప్రాబ్లం. ఇందులో బ్రాకెట్స్ అయితే ఉన్నాయి ఎక్కువగా. సో ఫస్ట్ మనం బాడ్ మ్యాథ్స్ని సాల్వ్ చేసుకోవాలి. బ్రాకెట్కి ఫస్ట్ ప్రిఫరెన్స్ ఇవ్వాలి. సో బ్రాకెట్ అయిన తర్వాత డివిజన్ వస్తుంది అంటే ముందు ఈ బ్రాకెట్ లోపల ఉన్నదంతా సాల్వ్ చేసుకోవాలి, ఆ తర్వాత డివైడ్ చేయాలి. ఫస్ట్ ఇందులో చూద్దామా. ఈ బ్రాకెట్లో 18 × 15 ఉంది, రైట్. 18 × 15 చేయాలి. 5 × 5, 5కి 4 యాడ్ చేస్తే 9, 1 8 = 1 1 0, 9 + 8 = 17, 1 1 2. ఇది 270 మైనస్ 20 ఉంది, డివైడెడ్ బై ఇక్కడ ఇంకో బ్రాకెట్ ఉంది, రైట్. ఇప్పుడు ఏం చేస్తా,
ఫస్ట్ ఈ లోపల ఉన్న బ్రాకెట్ని సాల్వ్ చేయాలి. అందులో ఏముందంటే 3.2 9.4 పారాంథసిస్ కదా, ఇందులో ఉన్నది చేయాలి. ఫస్ట్ 4 + 2 = 6, 9 + 3 = 12. సో దట్ ఈస్ 12.6 - 7.6 అలానే రాసా. ఇప్పుడు ఏం చేద్దామంటే 270లోంచి 20 మైనస్ చేస్తే ఏమొస్తుంది మనకి 250 వస్తుంది. బై 12.6లోంచి 7.6ని మైనస్ చేసుకోవాలి ఇక్కడ. సో నేను ఇక్కడ చేసేస్తాను. -6 - 6 = 0. 12 నుంచి 7 మైనస్ చేస్తే మనకి ఎంత మిగులుతుందంటే 5. సో అది ఇక్కడ రాసేస్తా. 5 టేబుల్లో 5 × 1 = 5, 5 టైమ్స్ పోతుంది. 5 × 5 = 25, పక్కన 0 అలా రాస్తే 50 వచ్చింది ఆన్సర్. నెక్స్ట్ ప్రాబ్లం నెంబర్ ఈజ్ 25. సో ఇదనమాట మనకి ఇచ్చిన ప్రాబ్లం. మొత్తం బ్రాకెట్స్ ఉన్నాయి, బోర్డ్ మాస్ అని రాసేసుకుందాము. ఫస్ట్ బ్రాకెట్స్ని సాల్వ్ చేయాలి. ఈ బ్రాకెట్ లోపల ఇది పారాంథసిస్ ఉంది, అంటే స్క్వేర్ బ్రాకెట్ లోపల పారాంథసిస్ ఉంది కాబట్టి సో నేనేం చేస్తా అంటే ఫస్ట్ ఇది సాల్వ్ చేద్దాం. 24 × 16 చేయాలి. 384 వచ్చింది. ఇది 384 మైనస్ ఇప్పుడు ఇది బ్రాకెట్ లోపల ఏముంటే అదే సాల్వ్ చేయాలి. 736 / 23 ఉంది, ఖచ్చితంగా చేయాలి. 736 / 23 ఉంది. సో 23 × 3 చేయండి ఒకసారి. 3 × 3 = 9, 3 × 2 = 6, 69. సో ఇది దీనికి నియర్గా ఉంది. సో 23 1 టైం, 23 3 టైమ్స్ పోతే 69 అనమాట. 73లోంచి 69 మైనస్ చేసేస్తే 4 ఉంటుంది. 4 ఈ పక్కన 46 అంటే 23ని 2 టైమ్స్ చేయాలి. సో 32 వచ్చింది ఆన్సర్. దీని ఆన్సర్ ఈజ్ 32. అది అలానే ఉంచేసిన బ్రాకెట్ డివైడెడ్ బై ఇప్పుడు కింద ఒక బ్రాకెట్ ఇచ్చాడు కదా. సో మనం ముందు మళ్ళీ ఏం చేయాలంటే బ్రాకెట్కే ఫస్ట్ ప్రిఫరెన్స్ చేయాలి, తర్వాతనే డివిజన్ ఉంది. బ్రాకెట్ తర్వాత డివిజన్ ఉంది, బ్రాకెట్ ఆఫ్టర్ డివిజన్. సో ఈ బ్రాకెట్ చేసినాకనే డివిజన్ చేసుకోవాలి. 42 × 17 చేయండి ఫస్ట్. ఎంత వస్తుంది మనకి? 7 × 2 = 14, 7 × 4 = 28కి 1 యాడ్ చేస్తే 29, 1 × 2 = 2, 1 × 4 = 4, 4 9 + 2 = 11, 4 5 6 7, 714 ఉంది. ఇది డివైడెడ్ బై 102. డివైడెడ్ బై 102 అంటే ఇలా రాసుకోవాలి కదా, ఆల్రెడీ ఇది చేసేసిన. సో ఇప్పుడు డివైడెడ్ బై 102 రాసేసుకున్నా. నెక్స్ట్ ఏం చేస్తా, 384లోంచి 32 తీసేస్తా. 384 - 32 అనమాట. సో మనం దీన్ని ఎలా చేసుకోవచ్చు? 4 - 2 2, 8 - 3 5, 3 అలాగే వస్తుంది. 352 వచ్చింది ఇక్కడ. సో ఇక్కడ 352 రాసేసుకోండి. డివైడెడ్ బై 714. ఇక్కడ ఆల్రెడీ ఒకసారి డివిజన్లో డినామినేటర్లో నెంబర్ ఉంది, దీనికి మళ్ళీ సెకండ్ టైం డివైడ్ చేసింది కాబట్టి ఈ నెంబర్ అనేది ఆటోమేటిక్గా పైన రాసేసుకోవచ్చు మనం. 102 అనమాట ఇది, రైట్. ఇది 102 అయితే వచ్చేస్తుంది మనకి. నెక్స్ట్ ఇప్పుడు ఇది సింప్లిఫికేషన్ చేసుకోవాలన్నమాట మనము. 352 ఉంది, 102 ఉంది, 714 ఉంది. సో నేనేం చేస్తాను అంటే 4 టేబుల్లో సాల్వ్ చేస్తాను. 4 1 = 4, 31 ఉంది. 4 8 = 32 కాబట్టి 31 ఉంది. మనం ఏం చేసుకోవాలి? 4 7 తీసుకోవాలి. 28 కదా, 4 7 = 28. సో 28 అంటే ఇంకొక 3 ఉంటుంది. సో 4 టేబుల్లో రావట్లేదు, నేను 2 టేబుల్లో చెక్ చేస్తాను. 2 3 టైమ్స్ పోతుంది. 11 అంటే 2 5 టైమ్స్, 14 అంటే 2 7 టైమ్స్ పోతుంది. సో ఇక్కడ ఏం చేద్దాం, 2 5 = 2 1. నెక్స్ట్ ఇక్కడ 51 ఉంది, ఇక్కడ 357 ఉంది. ఒకసారి 51 × 7 చేద్దామా. 7 1 = 7, 7 5 = 35. ఎందుకు 7 చేశానంటే 1 ఉంది, ఇక్కడ 7 ఉంది, అండ్ 5 టేబుల్లో 35 కూడా ఉంది. సో ఒకసారి 7తో 1 7 = 7 కదా, లాస్ట్ డిజిట్ 7 ఉంది అనుకొని 7తో ట్రై చేసిన, కానీ ఎగ్జాక్ట్ అదే వచ్చింది. సో ఇది 1 టైం, ఇది 7 టైమ్స్ కట్ చేయబడుతుంది. అప్పుడు మనకి
352/7 ఉంది. సో మనకి 7 1 టైమ్ 7 5 టైమ్స్. పక్కన 0 పెట్టుకుంటే ఇంకా 2 ఉంది కాబట్టి 20 అవుతుంది అప్పుడు అది. సో 7 టేబుల్లో 20 అంటే 7 2s are 14, అప్రాక్సిమేట్గా 3 అని తీసేసుకోవచ్చులే. 50.2 ఆన్సర్. నెక్స్ట్ ప్రాబ్లం నెంబర్ ఈజ్ 26. సో మొత్తం అడిషన్ ఉంది, ఒకదాని కింద ఒకటి రాసేసుకోవడమే. నేను ఫస్ట్ ఇక్కడ నుంచి రాస్తా. 4976.38. ఇప్పుడు ఇది 385.66 72.42. రాసేటప్పుడు మాత్రం జాగ్రత్తగా రాయాలి. పాయింట్ కిందనే అన్ని పాయింట్స్ ఒకే లైన్లో వచ్చేలాగా చూసిన. పాయింట్ తర్వాత రైట్ సైడ్ మళ్ళీ డిజిట్స్ రాసుకున్నాను. ఇటేమో లెఫ్ట్ నుంచి లెఫ్ట్ సైడ్ ఏమో ఇక్కడ నుంచి స్టార్ట్ చేసా ఇలా. సో కొందరు ఇక్కడ 3 పెడతారు, లేదంటే ఇక్కడ 7 ఇక్కడ 7 అలా పెట్టకూడదు అనమాట. ఎగ్జాక్ట్గా పాయింట్కి రైట్ సైడ్, పాయింట్కి లెఫ్ట్ సైడ్ డిజిట్స్ వచ్చేలాగా అరేంజ్ చేసుకోవాలి. సో 8 + 2 10, 10కి 6 యాడ్ చేస్తే 16, ఇక్కడ 1 పెట్టేస్తా క్యారీ. 6 + 4 10, 10 3, 13కి 1 యాడ్ చేస్తే 14, మనకి ఇక్కడ 1 క్యారీ ఉంది. సో పాయింట్ ప్లేస్లో పాయింటే పెట్టేసిన. 6 + 5 11, 11కి 1 యాడ్ చేస్తే 12, 12కి 2 యాడ్ చేస్తే 14, 1 క్యారీ. సో ఇది ఒక 8 అవుతుంది, ఇది ఒక 8, 8 8 16, 16కి ప్లస్ యాడ్ చేస్తే 16కి 7 23. సో ఇక్కడ 2 రాద్దాం. 9 + 2 is 11, 11కి 3 యాడ్ చేస్తే 14, ఇక్కడ 1, 4 + 1 is 5, 5 4 3 4.96 అనేది కావాల్సిన ఆన్సర్.